সেখানে জিকির করে মাওলানা। আখাউড়া ধরমপুরে আমার বাবার আস্তানা, সেখানে জিকির সারা গাঁও তো আটিলাম, একটা মানুষ পাইলাম না, বুঝলাম না, ইতা গাঁওর মানুষ গেলা কই? এই, এই বেটা, উনরে নি? কিতা বা? আরে জীবনত তো বেটা ঘাস বাছলে, বুঝছস নি? কচুও ফলাইলে, ভাই আয়, বালা এখান কথা হুনিয়া যা, কচু বউত লতা ধরবো, ভাই আয়। উবা, উবা, আইরাম বা, আমি আত ধুই আই। ইনো কিতা ফলাইছো? মুখি নি না কচু? মুখি বা ফলাইছলাম। ধরে নি তে? না, না, ঘাসর লাগি কুনতা ফলাইতে পারলাম না। এখন একখান বালা কথা কই হুনো। অউ যে অনো দেখছলায় নি, এক ইয়ো মুকাম আছে, বট গাছ বড়। ওই, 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 দেখছি। অনো পাগলা বাবা একজন আইছইন, তান ইয়ো দিলে না নি, সব জাগাত সবটা বালা অয়, বুঝছো নি? আর যদি ইলা কেউ থাকইন, কেউ যদি বউর সমস্যা থাকে, কেউ যদি যত সমস্যা, অত সমস্যা, অনো পাঠাই দিও। আমার কারবার অইছে, আমারও কারবার অইছে, বুঝছো নি? পাঠাই দিও। আমার কচু গাছ লইলে কাম অইবো নি? ও, তুমি গাছ থেকে লইলাও, গাছ থেকে। গাছ থেকে লইয়া যাই। ও বাবা। বাবা, দিয়ানো আছে, দিয়ানো। অনো দিনর বিয়া না নি তান খানো, অনো দাওয়াতো গেছে, প্রধান অতিথি, মাতিস না, উবা, আমি ডাকি আর উবা, উবা। ও, বাবা। এই, এই, এই। ও বাবা, বুঝি দিলাইছইন, গাছ অনো লাগাইলে কাম অই যিবো, বুঝছস নি? আচ্ছা, যা, যা। উবা, খবরা দিয়া যা, খবরা দিয়া যা। আমি গরিব মানুষ, বাবা, খবরা নাই, উবা। এক কাম করিস, খবরা নাই, তোরে ফ্রিতে দিয়া, সারা গাঁওত প্রচার করিস, বুঝছস নি? আর কাম অই যিবো, যা। টানে টানে পিনিক ধরে, এই কথা কয়জনে জানে রে? টানে টানে পিনিক ধরে, এই কথা কয়জনে জানে রে? ও গাজা গাজা রে, ও গাজা গাজা রে, টানলে পরে শূন্যে ওড়া যায় রে। ও গাজা গাজা রে, টানলে পরে শূন্যে ওড়া যায় রে। কিতা করস? না, আলি উড়িয়া রে, আলি তখন মাটি তুললে এখন উড়া যায় নাকি? বট গাছ তলে পাগলা বাবা বইছইন, বুঝছত নি? অনো যা, আমিও মুখি রুইছলাম, আমারও কাম আইছে, তোর গেলে কাম অইতো রে, যা। পাগলা বাবা নি? ওই পাগলা বাবা, বইছইন নি? ওই বট গাছ তলে। যাচ্ছি, যাই আর। ও বাবা। ইল্লাল্লাহ। বাবা। ইল্লাল্লাহ। বাবা, ইল্লাল্লাহ। দিয়ানো, দিয়ানো। কিতা অইছে তোর সমস্যা? আমার আলি যে মাটি দিলে আলি উড়া যায় না, অখন একটা ফুঁ দিয়া দেই। একটা ফুঁ দি দেও না। ওগুন আলি তোলা ছিতরাইলাই, ছিতরাইলে না নি, আর মাটি ধরতো না, ওগুন তো ধুয়া লাগি দিব চাইরো বায়। এখন ইয়ো দিয়া যা খবরা, খবরা ছাড়া অইতো নায়, কাম অইতো নায়। দে, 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 খবরা দে, না কাম অইতো না, বুঝছস নি? তা ধুয়া লাগে। অইছে, যা, কাম অইবো, যা, যা। কিতা বা চাচা, কিতা অইছে, কান্দো কেনে? আরে মাতিস না রে, মাতিস না, এতটুকু রাইত আমার বউয়ে যার লগে কিতা খাইলাইছে। খাইয়া পাগল অই গেছে রে ভাই, আমারে থইয়া গেছে গি রে, মাতিস, আমার রাস্তা রাস্তা পাগল অই গেছে রে। বাবা রে, কান্দে না, তাই বালা অইবা। ওই বট গাছ তলে পাগলা বাবা আছে, পাগলা বাবা আছে, কিতা কইবে? ও বাবা, ওই আমরা কাম আইছি, তুমি যাও। কই, কই? গেলে আমার কাম অইবো, আর বউ আইবো। ওই, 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 ও বাবা। আমার বাবার যে নাম উঠি রে ভাই। বাবা, ইলা পরির বিয়া খান দিছে, বুঝবা? আমারে কবিতা, আমার যে নাম উঠি ভাই, আমার বউ বাবার ইটা বহুত নাম আছে। জাগাইয়া পাগল অই গেছে, বাবার কিছু ও, না। কান্দিস না, বাবার দরবার আইছত, কান্দিস না, কান্দা লাগতো না, সব সমাধান, সমস্যার সমাধান অইবো। ওরে বাবা, বাবার সমস্যা অইবো, অইবো, আমি কইলে, কইলে, তুই মা কান্দিস না, কান্দিস অইতো না, বাবা, পরির বিয়া খাইরা। বাবা, ও বাবা, বাবা, হ্যাঁ। ওই এখন আইছইন, তান বউর খুব সমস্যা, বুঝছো নি? চা খাইয়া বুলে পাগল অই গেছে। এখন কুনু সমস্যা সমাধান করি দেও। আর তো বাদে আমরার বদনাম। ওগু তোর বউর কমরো বাগ করি অর্ধেক আর গলাত বান্ধিলাই। তো কামাই দিব, বুঝছো? পাগলামি যাইবো গি? ঠিক অইছে ভাই, আমার বউ ঠিক অইছে। কত দূরে ঠিক অইবা? আরে বাবা, বাবা, রাত তুই লাই, বাবা, রাত তুই লাই। ওই যা, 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 যা। এই, হুন, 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 খবর দিয়া যাচ্ছি। বাবার উপরে নি। ওই যে রকম যে কোনো জানা লাগিলে আমি আবার বিকালে আসবো। যাও গে। আর কইস মানষরে কামাই দে, আমরা বাবার কামাই। আচ্ছা, আচ্ছা। অইছে নি? এটা পাক্কা অই গেছে। যেলা নানি, কইয়া নানি, ওলাখান থাকতে যাবা, ইতা মানুষ ওলা বুকা, এই এলাকার মানুষ বুকা। বুকা। ইতা বুঝইন না যে আমরা তো ভন্ড। বুঝতে পারছো নি? ইতা সব সময়, ইতা সব সময় করবা। ইতা বিয়া, ইতা বিয়া করে, এখন কেউ না নানি। কাম করে, আমরা আরোটা বিড়ি মারি। টানে টানে পিনিক ধরে, এই কথা কয়জনে জানে রে? টানে টানে পিনিক ধরে, এই কথা কয়জনে জানে রে? ও গাজা গাজা রে, ও গাজা গাজা রে, টানলে পরে শূন্যে ওড়া যায় রে। ও গাজা গাজা রে, টানলে পরে শূন্যে ওড়া যায় রে। ও বউ রে। ও চাচা, চাচা, কিতা অইছে, কান্দো কেনে? ওরে ভাতিজাইন, তুমরা তো কইছলায়, ও কি খুব পাগল বাবা। বড় গাছর তলে, কইলা তুমরা চাচিরে লইয়া যাইতাম। আমি গেছলাম রে, ওটা একটা তাবিজ আনা, ওটা আমার একটা তাবিজ দিছে। আমি তো না জানি কই আমার বউ ভালা অইযিবো পাগল থাকি, আমি কোমরো বান্ধিছি আমার বেটির, তোর চাচির কোমরো বান্ধিছি তাবিজ, অখন দেখি রে বাবা, আগে আমারে চিনতো, অখন তোর চাচি আমারে চিনে না, আরো বেশি পাগল অই গেছে রে বাবা, ও দুঃখে কান্দিরাম। মানে আমার ওটা মুখী পিছা ফু দিছলাম, সারা মুখী পিছা যে চলি গেছে। আমার বা আলি পিছা কিতা ফু দিছলা, আমার আলি সারা চলি গেছে। আরে আমার বউ কিতা পাগল অই গেছে, উবা মুখ দিলে। এ ভাতিজাইন, ইগু ওরা পাগল না, ইগু গাঁওত আইছে না, ইয়া। কলটি আও, নেতাজি শাকিল ভাইর গেছে বিচার দিতাম, আও, তাইন বিচার করি দিবা, তাইন বিচার করি দিবা, আমদারি কেন, আও। আও, সাধু বাবা, সাধু বানাইতাম। আই, তুই নাই বেটা রে, আও। জনে জানে রে। ওই ভাই, নেতাজি ভাই, সালাম আলাইকুম ভাই। টানে টানে পিনিক ধরে, এই কথা কয়জনে জানে রে? ভাই, ও তো মুরগির বারো ভাই, তোমার এক পাগলা বাবা, এ বলছে ভাই। ও তাইন বলে আস্তা গ্রাম পাইরা বলে, তাইন বলে, তাইন বলে, টানলে পরে শূন্যে ওড়া যায় রে। ও গাজা গাজা রে, টানলে পরে শূন্যে ওড়া যায় রে। কোন তো তাই পুরা পাগল রে ভাই। ও আস্তা গ্রাম ও ভাই, গুরু, ওই আমি খাইলাম গাজা, হইলাম রাজা জগত সংসারে। আমার মতো এমন রাজা কয়জন হইতে পারে? আমি খাইলাম গাজা, হইলাম রাজা জগত সংসারে। আমার মতো এমন রাজা কয়জন হইতে পারে? গাজা, গাজা রে, ও গাজা।